الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެން އުޅެމުން މިދާ ޙަޔާތަކީ ވަރަށް ކުރުކުރު ޙަޔާތެއް. ދުނިޔޭގަ އަޅުގަނޑުމެން މި ހޭދަކުރާ ދުވަސްކޮޅަކީ ވަރަށް ކުޑަކުޑަ ދުވަސްކޮޅެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުވަހެއްގެ މުއްދަތާ އަޅުގަނޑުމެން ދުނިޔޭގަ މި ހޭދަކުރާ ވަގުތުކޮޅާ އަޅާ ބަލާ އިރުގަ، އަޅުގަނޑުމެންނަށް މި ހޭދަކުރެވޭ ވަގުތުކޮޅަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ނަމަ ދުވާލެއްގެ، ދުވަހެއްގެ ކުޑަކުޑަ ވަގުތުކޮޅެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުވަހެއްގެ ދިގުމިނަކީ އަޅުގަނޑުމެން މި ހޭދަކުރާ 1000 އަހަރުގެ ދިގުމިން. وإن يوما عند ربك كألف سنة مما تعدون. ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުގަ ދުވަހެއްގެ ދިގުމިނަކީ ތިޔަބައިމީހުން ތިޔަ ޢަދަދުކުރާ 1000 އަހަރުގެ ދިގުމިނެއް. އެހެންމަ އަޅުގަނޑުމެން ދުނިޔޭގަ މި ހޭދަކުރާ ވަގުތަކީ ވަރަށް ކުޑަ ކުޑަ ހިނދުކޮޅެއްގެ ވަގުތުކޮޅެއް. ނަމަވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު މި ކުޑަކުޑަ ވަގުތުކޮޅުގެ ލައްޒަތު ހޯދުމަށްޓަކާ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރޭ. އަޅުގަނޑުމެންނަށް ފައިސާޔާ މުދާ ލިބެނީ ކޮން ގޮތަކަށްތޯ، ޙަލާލު ގޮތެއްގަތޯ، ޙަރާމް ގޮތެއްގަތޯ ބެލުމެއް ނެތި، ލިބުނު ކޮންމެ އެއްޗެއް ބޭނުން ހިފައިގެން، ލިބުނު ކޮންމެ ގޮތަކަށް ކޮންމެ އެއްޗެއް ހޯދައިގަނެގެން، އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައިމީހުންގެ ޙަޔާތުގެ ދުވަސްތައް ހޭދަކުރަމުންދާ މީހުން ބައިވަރު. ނަމަވެސް، ވިސްނާލަންވީ ޙަޤީޤަތަކީ، އަޅުގަނޑުމެން މި ހޭދަކުރާ ކުޑަކުޑަ ވަގުތުކޮޅަކީ ވަގުތީ ތަނެއްކަން، ވަގުތީ ވަގުތުކޮޅެއްކަން މި ހޭދަކުރަނީ. އަބަދީ ޙަޔާތް ތާއަބަދަށް އޮންނަން ޖެހޭ ތަން އަދި ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަކަން. އެއްގޮތަކީ އަޅުގަނޑުމެން ސުވަރުގޭގަ ތާއަބަދަށް އޮތުން، ނުވަތަ ނަރަކައިގެ ގަދަފަދަ ޢަޛާބުގަ އަޅުގަނޑުމެން ތާއަބަދަށް އޮތުން. ބުއްދިވެރިޔަކީ އަޅުގަނޑުމެންނަށް ލިބޭ މުދާ ފައިސާ އެއީ ޙަލާލު ގޮތުގަ ހޯދާ އެއްޗެއް ކަމުގަ ހަދާ މީހާ. އެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން އެންމެން ގެންދެވޭ އިރުގަ، އަޅުގަނޑުމެންނަކީ ޙަރާމް އެއްޗެހި ކައިގެން ހަށިގަނޑު ބޮޑުކޮށްފަވާ މީހެއްކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ހަށިގަނޑު އެންމެ އައުލާވެގެންވާ ތަނަކީ ނަރަކަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެފަދައިން ބަޔާންކޮށްދެއްވާފަ ވަނީ. އެހެންމަ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ މި ދިމާވާ އެކި އެކި ދުވަސްވަރުގަ އަންނަ ހުށަހެޅުންތަކާ ފައިސާޔާ މުދާ މި އެއްޗިއްސަކީ މީ ޙަލާލު ހެޔޮ ރަނގަޅު އެއްޗެއްތޯ ވަރަށް ބޮޑަށް ޔަގީން ކުރަންޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޤިޔާމަތް ދުވަހުގަ އަޅާގެ ފައި ހުރިތަނުން ގުޑާވެސް ނުލެވޭނެ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްފަ ވަނީ ހަތަރު ކަމަކާ ބެހޭ ގޮތުން ސުވާލުވެއްޖައުމަށް ދާންދެން. އޭގެ ތެރެއިން އެއްކަމެއް ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އޭނާ މުދާ ހޯދި ގޮތަކާ، އެ މުދާ ހޭދަކުރި ގޮތަކާ ބެހޭ ގޮތުން ސުވާލުވެއްޖައުމަށް ދާންދެން އެމީހާގެ ފައި ހުރިތަނުން ގުޑާވެސް ނުލެވޭނެ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ދާންޖެހޭ ދުވަހަށް އަޅުގަނޑުމެން މި ހޯދާ މުދާ ފައިސާ އެއާ ބެހޭ ގޮތުން ޖަވާބުދާރީވާން ތައްޔާރުވެފައިވާ ބަޔަކަށް އަޅުގަނޑުމެން ވާންޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު އެންމެނަށްވެސް ޙަލާލު ރަނގަޅު މުދާ ހޯދުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.